여러분, 요즘 날씨가 추워져서 기침이 많이 나오죠? 사무실이나 조용한 공간에서 기침이 계속 나온다면 많이 민망합니다. 그럴 때는 여기를 자극해 주세요. 수태음 폐경의 공채혈입니다. 자, 보시면은 여기 팔꿈치 주름, 여기가 척택혈인데 여기다가 내 손을 이렇게 얹혀 주시면은 여기 새끼손가락 끝나는 자리입니다. 여기에요. 거의 이 손목하고 여기 주름하고 거의 한 반이라고 생각하시면 됩니다. 바로 이 자리입니다. 자, 기침이 멈추지 않을 때 자극해 주시면은 기침이 금방 진정되는 혈자리입니다. 수태음 폐경의 폐와 연결된 혈자리로 기침 진정과 초기 감기 회복에 굉장히 효과가 좋습니다. 자, 여기 혈자리를 많이 자극해서 추운 겨울 기침 감기, 초기 감기를 함께 예방해 보아요. 감사합니다.